昨早起，北韓向日本海方向射幾若粒飛彈。韓國政府和媒體認為，是因為佇咧前一日，北韓的新型軍艦佇咧落水頂列出燈塔，船尾弄破。北韓感覺見笑無面子，才會挑工射飛彈。這是今年4月份，北韓領導人金正恩佇西岸的南部主持新型驅逐艦落水的情形。軍艦編號51，以二次世界大戰期間抗日名將崔賢來號名，是北韓第一種使用相位陣列雷達，也佮徛佇飛彈發射系統的軍艦。韓國佮各國專家為衛星相片來判斷，21佇東北部清鎮傳出落水意外是這款軍艦的第二隻，啊，毋過編號佮船名也無清楚。根據北韓官方朝鮮中央通訊社的消息，驅逐艦落水的方式是以船身方式來進行，船尾部分的翅膀先脫離，造成船尾破損，船身失去平衡。當時船頭無脫離岸頂的平台。這馬大型船隻落水，若是幾落萬噸，甚至10萬噸以上的貨輪、油輪，也是以船尾先落水的方式墜入水內。體型較細淡薄的貨輪，佮1萬噸以下的軍艦，是定定使用這種船身落水的方式。 측면 진수를 한 이유는 그만큼 굉장히 좀 비좁은 공간에서도 진수가 가능하고 특히나 이 부력을 유지하는 것이 함정이 커지면 커질수록 함미 진수 방식으로 해서 들어갈 경우에 그 부력 회복하는 것이 쉽지 않다라는 측면 때문에 있습니다. 그래서 사실 이 측면 진수는 중소형 함까지 의미를 가지게 됩니다. 함정이 대형화되면 될수록 더 이상 이런 뭐 지금 말씀드렸던 함미 진수나 혹은 측면 진수보다 예를 들어서 dry dock 자체에 배를 넣고 물속에 담구어서 진수하는, 안전하게 진수하는 방식들을 추구하게 됩니다. 親像對船身平衡閣較敏感的船艦，就是以打船湖的方式落水。韓國的專家是講，北韓可能欠缺船身落水的執行經驗，所以造成這擺事故。北韓官方媒體是講，金正恩對這件代誌表示誠生氣，點名黨中央委員會、國家科學院、中央船舶研究所佮清鎮造船廠這單位，必須愛為事故負責。公視新聞，施嘉仁編譯。